新疆ウイグル自治区カシュガルで先週末、2回連続で無差別殺人事件が発生し、19人が死亡、40数人が負傷。地元政府はパキスタンで訓練を受けたテロによる襲撃事件と断定しています。一方、現地住民は厳しい生活状況を訴えます。2日連続の襲撃事件でおよそ60人が死傷。自治区の張春健共産党書記は会議で、暴力テロ活動に対する取り締まりを一段と強め、社会の安定を保つと強調。这些维吾尔人他用的是原始的刀具，明知道和中国的治安武装人员抗争，面对的就是死亡。明知道是死亡，他们为什么要选择发起抗争工具？那么这些当局在当地安排了大量的武装人员，随意的开枪镇压打死维吾尔人，他们不是恐怖吗？中国在当地推行的就是典型的国家恐怖主义。報道官によると、当局は現地で厳しい情報封鎖を行い、外部と連絡を取った場合、国家機密漏洩の罪で弾圧。事件の真相はまだ闇の中です。街舞的事情，有的人根本不是说报道的那么一点儿，大家都说远远高于那个数，有的说1-2千，话说是800嘛，政府报的就200多，他们一贯就喜欢把那个数字报少嘛。一方、当局の新疆支援政策のもと、31日、内陸からの大卒者のための就職説明会が開催されました。上海、深セン、江蘇、湖南、遼寧、安徽、山東、天津、関東から大卒者1万人が新疆に送られ仕事に就きます。生活的情况很艰苦、很困难，在这面没有生活的余地嘛，这个少数民族，一没权，二没有钱。没有工作，哪有工作？全部都是内地人过来这儿上班，好多大学生都回来就在家待业，不给少数民族工作吗？怎么办呢？没办法，跟谁说？新東人テレビがお伝えしました。京城时开，捐助新唐人，了却您久远的中国夙愿。